สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมซาพาแซ่บมาละค่ะ มาค่ะพี่น้อง จุค่ะ สายจุมาเด้อค่ะเด้อ นี่ค่ะ จุเนื้อ เปลี่ยนบรรยากาศแหน่ค่ะ มานั่งกับใต้สวนยางเนาะค่ะ แดดมันก็อยากส่องลงมาจักหน่อยเนาะค่ะ สิเป็นแสงแดดมาแบบมาปนแหน่จักหน่อยเด้อค่ะเด้อ แล้วก็มีแจ่วขมๆ ค่ะ มาจ้ำ มีผักหลายอย่างหลายแนวค่ะค่ะ หลักๆ ก็คืออันสะระแหน่ค่ะพี่น้อง ผักกาดดอก ยอดบักตูมแขก แล้วก็คาวตองหรือว่าพลูคาวค่ะ ผักชีค่ะพี่น้อง มา มา ผักกาดมาน้อยหนึ่งค่ะ มาเด้อค่ะเด้อ มื้อนี้บ่มีข้าวเหนียวค่ะพี่น้อง กินแบบจุแบบเพียวๆ ไปเลยค่ะ แมงวันมาคือเก่าค่ะพี่น้อง ขม อำลำ ตับค่ะ กรอบขนาดเลยค่ะ ตับ ส้มละอยากจุตับค่ะพี่น้อง แต่ว่าเพิ่นบ่ขายตับให้ค่ะพี่น้อง ร้านขายเนื้อเพิ่นบ่ขายตับให้ นะคะ เอาลงแช่กับแจ่วเพี้ยไว้นี่ค่ะพี่น้อง เนื้อพันผักค่ะ บ่มีหมากมะระ เอาหมากแข้งขมนี่ค่ะพี่น้อง แซ่บสะใจคักค่ะ แต่ว่าแมงวันกวนคักค่ะพี่น้อง คาวตองค่ะ แดดมากค่ะ ลมมันพัดอันใบต้นยางนะคะ แดดมันก็สิหลอดเข้ามา ผ้าขี้ริ้วเนื้อครึ่งโลได้ส่ำนี่ค่ะพี่น้อง ผ้าขี้ริ้วพันตับคือเพิ่นว่าค่ะ แมงวันกวนค่ะพี่น้อง สมขอโทษขออภัยหลายๆ ค่ะ อันนี้สมก็ใส่น้ำส้มสายชู ฉีดๆ ล่ะค่ะ ยังหลายคือเก่า เดี๋ยวสมสิหาดอกดาวเรืองมาค่ะ สมหาดอกดาวเรืองบ่ทันได้อยู่ค่ะพี่น้อง ไส้เพี้ยค่ะพี่น้อง สมต้มเพี้ยละ สมต้มไส้เพี้ยใส่พร้อม เอาลงนี่ค่ะ แช่ไว้ แดดมาส่องแล้วค่ะ มาจ้ะพี่น้อง กินต่อค่ะ สมย้ายหม่องค่ะ แดดส่องหลาย เบิ่งแดดข้างหลังสมพุ้นค่ะ ขัดจังหวะคักค่ะ แซ่บต่อค่ะพี่น้อง จุยามบ่ายๆ ค่ะพี่น้อง เนื้อใหม่ๆ เลยค่ะ ตับค่ะ ใบต้นยางมันบ่ทันได้เขียวคักหั้นนะค่ะพี่น้อง มันก็เลยแดดยังส่องอยู่ ส้มก็เลยบ่ทันพาลงจากเถียงค่ะ ลูกโดด เผ็ดคักค่ะ บ่มีข้าวเหนียวแฮ่งกินได้หลายค่ะพี่น้อง แซ่บสะใจคัก ซดเอาเลยค่ะ เบิดเลยค่ะพี่น้อง ผักกะเบิด เนื้อกะเบิดค่ะ เหลือแต่หมากแข้งขมกับแจ่วค่ะพี่น้อง ไปละค่ะ ถ้ามักกะกดไลค์เนาะค่ะ กดไลค์กดแชร์ เพื่อเป็นกำลังใจส้มเฮ็ดคลิปต่อๆ ไปเนาะค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมค่ะ ขอบคุณหลายๆ ค่ะ ส้มซ่าพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ